어 미양? 미양아! 어 안녕! 미양 지금 뭐해? 어 미신 매투? 매투 보고 싶어? 음 알아요. 그래서 비디오 만들었어. 어 미양아. 캐나다에서 시간이 잘 보내세요. 어 진짜 재미겠다. 나도 가고 싶어. 어 미양 같이 갈래? 미양아. 사진을 많이 찍혀요. 또 페이스북에서 포스트해요. 예에이. 그리고 우리가 가고 탁'! 역효 모니 많이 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 하죠? 알겠어?말해줘? 음 stood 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 흠, 괜찮아. 우리가 한국에서 보자. 굿굿, Remember 미양, 메투랑, 데스티니 이 있습니다. 예예 좋다. 이 비디오가 내 마지막 선물을 미양한테 주고 있어. 그래서 잘 봐요. 미양 안녕. 남들도 모르게 서성이 다 울었지 지나온 일들이 가슴에 사무쳐 텅 빈 하늘 밑 불빛을 켜져가며 옛사랑 그 이름 아껴 불러보네 찬 바람 불어와 옷깃을 여미우다 후회가 또 화가 난 눈물이 흐르네 누가 물어도 아플 것 같지 않던 지나온 내 모습 모두 거짓인가 이제 그리운 것은 그리운대로 내 맘에 묻은 거야 그대 생각이 나면 생각난대로 내버려 두듯이 이 눈 날이면 들판에 서성이 다 옛사랑 생각에 그 길 찾아가지 과망한 거리 흰눈에 덮여가고 하얀 눈 하늘 높이 자꾸 올라가네 내 맘에 묻은 거야 내 맘에 묻은 거야 내 맘에 묻은 거야 이제 그리운 것은 그리운대로 내 맘에 묻은 거야 내 맘에 묻은 거야 그대 생각이 나면 그대 생각이 나면 이 눈을 내버려 버려 손자씨 다음 영상에서 만나요.